हेलो फ्रेंड्स, वेलकम बैक टू अवर चैनल लव्यास बुटीक। सो ई वीडियो मन जॉर्जेट स्पेशल अभी मन प्योर जॉर्जेट सारीस वीविंग एंड प्रिंटेड एंड एम्ब्रॉयडरी वर्क सारीस चूदा। ओके ना, सो वीडियो स्टार्ट मुझे क्रोत मन कल चूसा मन चैनल लाइक चेंदी, सब्सक्राइब चेंदी, शेयर चेंदी। ओके, एवरीडे गिवअवे उंटुंदंडी, गिवअवे लो पार्टिसिपेट चेयालनुकुंटुन्न लाइक चेंदी, सब्सक्राइब चेंदी। ओक आईडी की ओक कामेंट एंड लाइक मात्रमे पेट्टंडी। दयचेसी लाइव अयिना वीडियो नि स्किप चेयकूडदु। एवरीडे लाइव उंटुंदंडी, मंडे मंडे नुंचि मनकि साटर्डे वरकु लाइव अनेदि वस्तुंदी। सो 1 नुंचि 1:30 लोपल। ओके, सो मिस अवकुंडा चेक चेयंडी। सो विन्नर ने अनौंस चेद्दाम। मनं एप्पुडंटे साटर्डे अंड संडे विन्नर ने वच्चेसि मनं मंडे लाइव लो अनौंस चेद्दाम। ओकेना, सो फर्स्ट सारी वे मन की प्यूर् जॉर्जेट सारी अंडी। बोथ साइड मन इला साटिन बॉर्डर अट्ला जरी लाइन्स सारी मोत्तम मन की कलंकारी प्रिंट तो वे। सो कॉन्ट्रास्ट पल्लू अंडी। सो बोथ साइड मन की साटिन बॉर्डर तो वे प्यूर् जॉर्जेट सारी। ओके, सो ऑल ओवर मन की वस्तु। सो इतने मन ब्लैक कलर अंडी, अट्ला पल्लू कूडा मन की कॉन्ट्रास्ट अन्नमाट, अंटे पल्लू सारी ब्लौज। सो ब्लौज वे मन की पल्लू कलर वे अंटे कॉन्ट्रास्ट पल्लू कॉन्ट्रास्ट ब्लौज अंडी। मन ब्लैक कलर सारी अन्नमाट। सो ఈ సారీ కాస్ట్ వచ్చేసి మనకి ఓన్లీ 990 అండి, 990. మీకు ఎవరికి నచ్చిన స్క్రీన్ షాట్ అనేది నంబర్ డేట్ తోనే తీసి వాట్సాప్ నంబర్ మెసేజ్ చేయండి. అలాగే మీరు సింగిల్ డబుల్ మీరు అన్ని సారీస్ తీసుకున్నా షిప్పింగ్ అయితే పే చేయాల్సి ఉంటుంది. ఓకేనా, సో దీంట్లో కలర్స్ అండి ఇంకా మనకి. సో సేమ్ ఇంకా మనకి కాంట్రాస్ట్ పళ్ళు కాంట్రాస్ట్ బ్లౌజ్ లోనే వచ్చేస్తాయి కాబట్టి నేను ఇంకా మీకు ఫోల్డింగ్ లో చూపిస్తాను. సో ఇది రెడ్ కి yellow కలర్ కాంబినేషన్. ఓకే, సారీ నంబర్ 2990. సో నంబర్ డేట్ తోనే తీయండి. ఓకే, सो सारी इवन्नी मन की प्यूर् जॉर्जेट सारीस अंडी, जॉर्जेट स्पेशल अन्नमाट। ओके, सो मीकु नेनु इंकट्ल चूपिस्तानंडी, एंदुकंटे मन बॉर्डर कलर पल्लू अंड ब्लौज वच्चेस्तुंदी ग्रीन की ऑरेंज कलर अंडी। सो ऑरेंज कलर लो वच्चिंदी अन्नमाट, डार्क ऑरेंज अंड ब्रिक रेड उंटुंदी कदा आ कलर बॉर्डर वच्चेस्तुंदी। सो नंबर डेट तोने तीयंडी. ओकेना, सो लेट गा पे चेसेवाळ्ळु मात्रं ओक्कसारी अवेलबिलिटी चेक चेसुकुन्नाके मीरु पेमेंट अनेदी चेयंडि. वेंटने पे चेसेवाळ्ळकैते मन की प्रॉब्लम उदी सारीस अवेलबल उठाई लेटेसार अड़कें अवेलबिटी चक्ना पेमेंट चेयर. ओके, अं सेम फैब्रिक अंडी, जस्ट प्रिंट मारी फ्लोरल डिजाइन वे चाल बहुत. बोथ साइड मन से साटिन बॉर्डर वे. ओके, सो इधर पल्लू प्यूर् जॉर्जेट अवी आल ओवर सारी. सो चाला बहुत कलर, मरून कलर अंडी. अट्ला मन की प्रिंटेड ब्लौज अन्ट, फ्लोरल प्रिंटेड ब्लौज. ओके, पल्लू मन की प्रिंट कदा, सो अटे वे अदे कलर सेम अंडी, सेम फैब्रिक सेम प्राइस अन्ट. सारी नंबर 6990, 990. सो सेम प्रिंट मन कलर्स चूदा. सो गिवअवे पार्टिसिपेट लाइक चेंदी, सब्सक्राइब चेंदी. ఒక ఐడికి ఒక కామెంట్ అండ్ లైక్ మాత్రమే పెట్టండి. దయచేసి లైవ్ అయినా వీడియోని స్కిప్ చేయకూడదండి, ఫుల్ గా చూడాలి. ఓకే, సో చాలా బాగున్నాయి ప్రింట్లన్నీ. సారీ నంబర్ 8 ఓన్లీ మనకి 990, ఎల్లో మస్టర్డ్ ఎల్లో. సో పల్లు బ్లౌజ్ నేను చూపించాను కదండి, సేమ్ అలానే వచ్చేస్తుంది. స్టార్టింగ్ చూపించాను కదా, 990. ఆరెంజ్ కి గ్రీన్ కలర్ బోర్డర్. సారీ నంబర్ 10, 990 అండి, 990. ఓకే, అండ్ నెక్స్ట్ వచ్చేసి మనకి ప్యూర్ జార్జెట్ లోనే. సో డిఫరెంట్ ఫ్యాబ్రిక్ అన్నమాట. సో దీనికైతే రోలింగ్ కూడా అక్కర్లేదండి, నార్మల్ వాష్ చేసుకుంటే సరిపోతుంది. ఓకేనా, జస్ట్ వాష్ చేసి మనం ఐరన్ చేసుకుంటే సరిపోతుంది. సో అట్లా మెయింటెనెన్స్ చాలా ఈజీ అండి. ప్యూర్ జార్జెట్ సారీ, బోత్ సైడ్ వచ్చేసి మనకి ఖడీ బోర్డర్ వచ్చేస్తుంది, ఆల్ ఓవర్ వచ్చేసి మనకి డిఫరెంట్ డిఫరెంట్ ప్రింట్స్ తో వచ్చేస్తాయండి. సో ఇది పల్లు అండ్ ఆల్ ఓవర్ సారీ చూడండి. అండ్ మనకి ప్రింటింగ్ డిజైన్ మారొచ్చండి, కలర్ కాంబినేషన్ ఒకటే ఉంటుంది. సో మెరూన్ కి ఇట్లా క్రీమ్ కలర్ టైప్ లోనే వస్తుంది, బట్ ప్రింటింగ్ డిజైన్ అనేది మార్చు బోర్డర్ లోనండి. ఓకే, ఆల్ ఓవర్ కూడా మనకి ఈ విధంగా వచ్చేస్తుంది. సో వాషబుల్ సారీ, ఫస్ట్ మనకి మెయింటెనెన్స్ ఈజీగా ఉంటుంది. సో ప్రింటెడ్ బ్లౌజ్ అన్నమాట, ప్రింటెడ్ పల్లు ప్రింటెడ్ బ్లౌజ్, బోర్డర్ లో మనకి ఎలా వచ్చిందో మనకి అట్లనే వచ్చేస్తుంది. సో బ్లౌజ్ ప్రింటెడ్ బ్లౌజ్. సో 1090 అండి, 1090. సో దీంట్లో కూడా మనకి డిఫరెంట్ కలర్స్ లో అయితే అవైలబుల్ ఉన్నాయి చూద్దాం. ఓకే, నెక్స్ట్ సారీ. సో చాలా బాగుంది, నేను ఇంకా ఫోల్డింగ్ లో చూపిస్తాను మీకు. సో ఇట్లా సేమ్ అండి, సేమ్ ఫ్యాబ్రిక్ సేమ్, బోత్ సైడ్ మనకి కడి బోర్డర్ అండ్ బోర్డర్ లో మాత్రం ఖచ్చితంగా మనకి ప్రింటింగ్ డిజైన్ మారుతుందండి. సో బోర్డర్ ఏ ప్రింట్ అయితే వచ్చిందో మనకి అదే ప్రింటెడ్ బ్లౌజ్ వచ్చేస్తుంది ప్యూర్ జార్జెట్ లోనే. సారీ నంబర్ 12, 1090, డార్క్ బ్రౌన్ అండి, చాలా బాగుంది కలర్ కూడా. సారీ నంబర్ 13, 1090, సారీ నంబర్ 14, 1090. డార్క్ నేవీ బ్లూ అండి కలర్. సారీ నంబర్ 15, 1090.
ఓకే నెక్స్ట్ సారీ సారీ నంబర్ 60 1090 ఓకే అండ్ నెక్స్ట్ సారీ వచ్చేసి మనకి ఇది మళ్ళీ మనకి రీస్టాక్ అయ్యిందండి ప్యూర్ జూట్ జార్జెట్ లో మనకి కంచి బోర్డర్ బిగ్ బోర్డర్ వచ్చేస్తుంది వీవింగ్ బోర్డర్ అండి ఓకే సో ఆల్్రెడీ మనం చాలా సార్లు చేసినాం ఈ సారీ ప్యూర్ జూట్ జార్జెట్ ఏ కాబట్టి మనకి రోలింగ్ అసలు అవసరం లేదు నార్మల్ వాష్ చేసుకుంటే సరిపోతుంది సో ఇది వచ్చేసి మనకి డార్క్ గ్రే అండి లైట్ బ్లాక్ కలర్ అన్నమాట సో బోత్ మనకి వచ్చేసి కాంట్రాస్ట్ వీవింగ్ బోర్డర్ వచ్చేస్తుంది ఆల్ ఓవర్ కూడా ఇదంతా కూడా మనకి వీవింగ్ అండి సో కాంట్రాస్ట్ పళ్ళు అట్లాగే మనకి ఇది పళ్ళు శారీ మొత్తం వచ్చేసి మనకి ఇలా వస్తుంది అన్నమాట సో ఇది శారీకే కాదండి మనకి లెహెంగాస్ కానీ లాంగ్ ఫ్రాక్స్ కానీ చాలా బాగుంటుంది సో సేమ్ కలర్స్ లో మళ్ళీ మనకి అన్ని కలర్స్ లో రీస్టాక్ అయిన చాలా రీజనబుల్ ప్రైస్ లో ఉందన్నమాట సో రోలింగ్ కూడా అక్కర్లేదు కాబట్టి మెయింటెనెన్స్ ఈజీ అండి శారీకే కాకుండా మనకి లాంగ్ ఫ్రాక్స్ అండ్ లెహెంగాస్ కూడా బాగుంటుంది సో అట్లాగే ప్రతి శారీకి మనకి కాంట్రాస్ట్ బ్లౌజ్ అండి బ్లౌజ్ కూడా మనకి ఇట్లా వీవింగ్ బ్లౌజ్ వచ్చేస్తుంది కాంట్రాస్ట్ లోనే వీవింగ్ బ్లౌజ్ వచ్చేస్తుంది దీంట్లో కూడా మళ్ళీ మనకి సేమ్ కలర్స్ లో రీస్టాక్ అయిందండి ఓన్లీ మనకి 790కే ప్యూర్ జూట్ జార్జెట్ శారీ సారీ నంబర్ 790 కలర్స్ చూద్దామండి సేమ్ ప్యాటర్న్ లో కలర్స్ చూద్దాము సో చాలా బాగున్నాయి కలర్స్ అన్ని సేమ్ అండి సో మీరు అడిగారు కదా మళ్ళీ నేను రీస్టాక్ చేశాను అనమాట సో ఇట్లా లెహెంగాస్ కైనా కూడా భలే ఉంటుందండి ఇది సో అట్లాగే లాంగ్ ఫ్రాక్స్ కూడా మనకి బిగ్ బోర్డర్ వచ్చేసింది కాబట్టి సారీ నంబర్ 18 790 సో నెక్స్ట్ శారీ ఇవన్నీ కలర్స్ అండి దీంట్లో కలర్స్ అనమాట చూడండి కలర్ కూడా చాలా బాగుంది శారీ నంబర్ 19 790 ఓకే సో నెక్స్ట్ శారీ గ్రీన్ అండి విత్ షిబోరి డిజైన్ వచ్చింది చాలా బాగుంది ఈ కలర్ కూడా చాలా మంది అడిగారు మన డార్క్ గ్రీన్ ఓకే అండ్ బ్లౌజ్ శారీ నంబర్ 20 790 అండి యెల్లో కలర్ ఓకే శారీ నంబర్ 21 790 ఓకే నెక్స్ట్ కలర్ సేమ్ అండి జస్ట్ మనకి బోర్డర్ మారింది సో దీనికి మాత్రం మనకి సెల్ఫ్ కలర్ బ్లౌజ్ వచ్చేస్తుంది ఓకే శారీ మొత్తం ఇంతేనండి మనకి ఇట్లా వీవింగ్తో వచ్చేస్తుంది ఓకే సో సెల్ఫ్ కలర్ బ్లౌజ్ అనమాట ఆల్ ఓవర్ శారీ అట్లాగే ఇది వచ్చేసి మనకి సెల్ఫ్ కలర్ బ్లౌజ్ హ్యాండ్స్ కి బోర్డర్ వచ్చేస్తుంది శారీ నంబర్ 22 790 790 అట్లాగే నెక్స్ట్ వచ్చేసి మనము ప్యూర్ చినాన్ సిల్క్ శారీస్ అండి ప్యూర్ చినాన్ సిల్క్ చినాన్ విత్ జార్జెట్ మిక్స్ అనమాట ఈ ఫ్యాబ్రిక్ వచ్చేసి ప్యూర్ వచ్చేస్తుంది సో మనకు ఆల్ ఓవర్ వచ్చేసి ఇట్లా వీవింగ్ వస్తుందండి బోత్ సైడ్ మనకి ఇట్లా వీవింగ్ బోర్డర్ అండ్ కాంట్రాస్ట్ వీవింగ్ పళ్ళు ఓకే ఆల్ ఓవర్ శారీ మొత్తం మనకి ఈ విధంగా ఉంటుంది చినాన్ విత్ జార్జెట్ మిక్స్ అండి ఇదంతా మనకి జరీ వీవింగ్ తోని చెక్స్ తో వచ్చేస్తుంది బోత్ సైడ్ కూడా మనకి ఇట్లా వీవింగ్ బోర్డర్ అండి ఓకే ఆల్ ఓవర్ శారీ మొత్తం గ్రీన్ కి డార్క్ పింక్ కలర్ బోర్డర్ వచ్చేసింది అట్లాగే బ్లౌజ్ కూడా మనకి ప్యూర్ చినాన్ వీవింగ్ బ్లౌజ్ వచ్చేస్తుంది సో దీంట్లో ఓన్లీ మనకి 3 కలర్స్ లోనే అవైలబుల్ ఉందండి అట్ ప్రెసెంట్ సో ఇది బ్లౌజ్ సాఫ్ట్ ప్యూర్ చినాన్ సిల్క్ బ్లౌజ్ వస్తుంది సో శారీ నంబర్ 23 1890 అండి 1890 సో దీంట్లో మనకి 3 కలర్స్ లో అయితే అవైలబుల్ ఉంది చూద్దాం గ్రే కలర్ కి పింక్ కలర్ కాంబినేషన్ అండి ఇంకా మనకి బ్లౌజ్ కూడా ఏంటంటే పింకే వచ్చేస్తుంది కాంట్రాస్ట్ పళ్ళు కాంట్రాస్ట్ బ్లౌజ్ అనమాట సో ఇట్లా శారీ నంబర్ 24 1890 1890 నెక్స్ట్ శారీ వచ్చేసి సో ఈ కలర్ కూడా చాలా బాగుంటుంది ఓకే శారీ నంబర్ 23 25 అండి 1890 మనకి 1890 ప్యూర్ చినాన్ విత్ జార్జెట్ మిక్స్ అనమాట అండ్ నెక్స్ట్ శారీ వచ్చేసి ప్యూర్ జూట్ జార్జెట్ శారీ అండి మనకి విత్ బటర్ఫ్లైస్ వచ్చేసింది సో బటర్ఫ్లైస్ కూడా మనకి ఆల్ ఓవర్ వీవింగ్ తో ఉంటుంది ప్యూర్ జూట్ జార్జెట్ కాబట్టి రోలింగ్ అసలు అవసరమే లేదండి నార్మల్ వాష్ చేసుకుంటే సరిపోతుంది పింక్ కి లైట్ బ్లాక్ కలర్ కాంబినేషన్ అండి ఇది శారీ మొత్తం కూడా మనకి బటర్ఫ్లై డిజైన్స్ తో వచ్చేస్తుంది అట్లాగే బోర్డర్ లో కూడా కంటిన్యూగా మనకి బటర్ఫ్లై డిజైన్ తో ఉంటుంది సో ఇట్లా వాషబుల్ శారీ అండి మంచిగా మనం హోమ్ వాష్ చేసుకోవచ్చు రోలింగ్ అసలు అక్కర్లేదు అట్లాగే ప్రతి శారీకి మనకి కాంట్రాస్ట్ పళ్ళు కాంట్రాస్ట్ బ్లౌజ్ వచ్చేస్తుంది శారీ నంబర్ 26 1490 అండి పింక్ కి లైట్ బ్లాక్ కలర్ కాంబినేషన్ ఓకే దీంట్లో మనకి పర్టికులర్ గా ఇంకొక కలర్ ఉంది యెల్లో సో చాలా బాగుంటుంది ఈ కలర్ కూడా కాంట్రాస్ట్ పళ్ళు నేనండి పర్పుల్ డార్క్ పర్పుల్ కలర్ అనమాట
సో పళ్ళు కూడా మనకు పర్పుల్ కలర్ లోనే వచ్చేస్తుంది 1490 అండ్ నెక్స్ట్ వెరైటీ వచ్చేసి మళ్ళీ మనకి ప్యూర్ జూట్ జార్జెట్ లో మనకి మళ్ళీ ఎంబ్రాయిడరీ వర్క్ సారీస్ అండి మెషిన్ ఎంబ్రాయిడరీ వర్క్ సారీస్ మళ్ళీ మనకి రీస్టాక్ అయినాయి ఓకే సో డిఫరెంట్ డిజైన్స్ తోటి ఇది కూడా రోలింగ్ అసలు అవసరమే లేదండి నార్మల్ వాష్ చేసుకోవచ్చు ఓకే రిచ్ పళ్ళు మనకి ఫస్ట్ ఇదంతా మనకి ప్రింట్ కాదండి ఎంబ్రాయిడరీ వర్క్ వచ్చేస్తుంది సో బ్లాక్ కలర్ కి గ్రే కలర్ పళ్ళు అట్లాగే పింక్ కలర్ థ్రెడ్ గ్రీన్ కలర్ థ్రెడ్ తోటి మనకి ఎంబ్రాయిడరీ వర్క్ వచ్చింది బోత్ సైడ్ మనకి ఖడీ బోర్డర్ వచ్చేస్తుంది ఆల్ ఓవర్ కూడా మనకి ఇదంతా మనకి మెషిన్ ఎంబ్రాయిడరీ అండి ఓకే సో ఆల్ ఓవర్ శారీ సో చాలా బాగుంటుంది ఇది వచ్చేసి మనకి బ్లౌజ్ అన్నమాట హ్యాండ్స్ కూడా మనకి కాంట్రాస్ట్ ప్రింట్ వచ్చేసింది శారీ నెంబర్ 28 1590 అండి 1590 సో దీంట్లో మనకి కలర్స్ ఉన్నాయి అలాగే డిజైన్స్ కూడా అవైలబుల్ చాలా బాగుంటుంది మనకి కాంట్రాస్ట్ పళ్ళు పళ్ళు లైక్ మంచిగా మనకి హెవీగా వచ్చేస్తుందండి ఎంబ్రాయిడరీ వర్క్ వచ్చేసి సో ఆల్ ఓవర్ శారీ ఆల్రెడీ ఇది మనం ఈ వీక్ లో 2-3 టైమ్స్ చేసామండి మళ్ళీ మనకి రీస్టాక్ అయినాయి సండేకి కలర్స్ అండి ఇవన్నీ డార్క్ గ్రీన్ గ్రీన్ కి మంచిగా మనకి రెడ్ అండ్ ఎల్లో కలర్ కాంబినేషన్ వచ్చింది అట్లాగే కాంట్రాస్ట్ బ్లౌజ్ శారీ నెంబర్ 30 1590 నెక్స్ట్ శారీ నంబరు డేట్ తో తీయండి ఓకేనా సో మనం గివ్ అవే విన్నర్ని రేపు 1 o'clock లైవ్ లో అనౌన్స్ చేద్దామండి విన్నర్ని ఓకే సో సాటర్డే అండ్ సండే విన్నర్ని శారీ నెంబర్ 31 1590 సో సేమ్ అండి ఒకటే ఫ్యాబ్రిక్ బట్ జస్ట్ డిజైన్ మారిందంటే ఇది పళ్ళు ఓకే ఇదంతా కూడా మనకి ఎంబ్రాయిడరీ వర్క్ అండి ఆల్ ఓవర్ శారీ రెడ్ కలర్ కి మనకి రెడ్ అండ్ పింక్ మిక్సింగ్ ఉంటుంది చూసారా సో అదే కలర్ కి మనకి బోర్డర్ లో కంటిన్యూగా ఎంబ్రాయిడరీ వర్క్ అనమాట శారీ నెంబర్ 32 1590 1590 సో సేమ్ ఎంబ్రాయిడరీ వర్క్ లోనే డిఫరెంట్ డిజైన్స్ చూద్దాం సారీ డిఫరెంట్ కలర్స్ చూద్దాము ఇట్లా ఓకే కలర్స్ అన్ని కూడా సేమ్ అండి మనకు అలాగే రిపీట్ అయ్యి మీరు అడిగిన కలర్స్ లోనే మళ్ళీ రీస్టాక్ అయినాయి సారీ నెంబర్ 34 1590 సో వాట్సాప్ గ్రూప్ ఉంటుందండి ఇంట్రెస్ట్ ఉన్న వాళ్ళు జాయిన్ అవ్వచ్చు మనం ఇట్లా లైవ్ లోకి రాబోయే ముందు లింక్స్ అట్లా షేర్ చేస్తాము సో లైవ్ డిస్క్రిప్షన్ లోనే ఉంటుంది లింక్ ఇంట్రెస్ట్ ఉన్న వాళ్ళు జాయిన్ అవ్వచ్చు సారీ నెంబర్ 35 1590 ఓకే నెక్స్ట్ శారీ వచ్చేసి సేమ్ జూట్ జార్జెట్ లోనేనండి సో అది 3D డై కదా ఇది డబుల్ డై అనమాట సో 1490 ఎంబ్రాయిడరీ వర్క్ శారీనే సేమ్ వాషబుల్ శారీ ఓకే మెయింటెనెన్స్ ఈజీగా ఉంటుంది సో మంచిగా మనకి రిచ్ పళ్ళు అండి అంత ఎంబ్రాయిడరీ వర్క్ అండ్ కంటిన్యూ బోర్డర్తో పాటు అక్కడక్కడ కూడా మనకి ఎంబ్రాయిడరీ వర్క్ వచ్చేస్తుంది అట్లాగే కాంట్రాస్ట్ పళ్ళుతో పాటు కాంట్రాస్ట్ బ్లౌజ్ అనమాట శారీ నెంబర్ 36 1490 అండి ఓన్లీ మనకి 1490కే అవైలబుల్ ఉంది అండ్ నెక్స్ట్ వచ్చేసి రెడ్ అండి రెడ్ కలర్ శారీ సేమ్ అండి ఒకటే డిజైన్ జస్ట్ మనకి కలర్ మారింది మంచి రెడ్ కలర్ కి లైట్ గ్రీన్ కలర్ కాంబినేషన్ వచ్చింది శారీ నంబర్ 37 1490 అండి 1490 నెక్స్ట్ శారీ వచ్చేసి సో డార్క్ నేవీ బ్లూకి ఎల్లో కలర్ కాంబినేషన్ అండి రేపు మళ్ళీ మనం 1 to 1:30 లైవ్ లో అయితే కలుద్దాము ఓకేనా సో శారీ నంబర్ 38 1490 కొత్తగా మన కలెక్షన్ చూస్తున్నా మన ఛానల్ లైక్ చేయండి సబ్స్క్రైబ్ చేయండి షేర్ చేయండి థ్యాంక్స్ ఫర్ యువర్ లవ్ అండ్ సపోర్ట్ థ్యాంక్ యూ